আমরার সিলেটি ভাষায় কইন, ছাগল চেনাইতে না ধরলে তিন বন দৌড়াইয়া ধরা যায় না। জি? আইজকে ফুড়িন্তরা তো, আপনার মেয়েরা তো mobile, touch mobile, আমার মেয়েরা তো টাচ মোবাইল, আর 1.5 টেকার ফুয়ারা তো টাচ মোবাইল। তোর দরকার কিতা রে? ঠিক নি কইন না কেনে? ইটা বালা দেওয়াউল ছাড়া পারা যায় না। ভাই বুজুর্গান, এদিন বড়াল ফালাইয়া দেখি মাল কি পর্যন্ত আছে ইনো। আর আমিও কতখান গভীরো জাল ফালাইতাম, অখন আইডিয়ার দরকার আছে না নি? আগে চইরদিক কুচাই কাচাই দেখইন কুনুখানো গাত কুত আছে নি। জি? ভাই বুজুর্গানে দ্বীন, আইজকে বাসায় বাসায় বাড়িয়ে বাড়িয়ে টাচ মোবাইল ফুড়িন্তর আতো, ফুয়াইন্তর আতো। যে ফুড়ি আর ফুয়ার আতো টাচ মোবাইল গেছেগি, এইন তেইন কুনু আব্বায় বিয়া দিতায়, ইখান জীবনে চিন্তা করিও না, তারার বিয়া রেডি। তারার বিয়া। ঘটনা আমার গেছে আইজকুরু আছে, চিন্তা করো না নি। আগামী কাইল তো বৃহস্পতিবার না, বুধবার। কইছি বৃহস্পতিবারে দিও, বেটার এক ছেলে, এক টাচ মোবাইলে বিয়া নাই অখন। কয়, "অমুক কানো বিয়া দিলে দেও, অন্যায় নাই।" আইজ কান্দিয়া কইন, "কি করা যায়?" আমি বললাম, "জি অয়।" আমরার সিলেটি ভাষায় কইন, ছাগল চেনাইতে না ধরলে তিন বন দৌড়াইয়া ধরা যায় না। জি? আইজকে ফুড়িন্তরা তো, আপনার মেয়েরা তো mobile, touch mobile, আমার মেয়েরা তো টাচ মোবাইল, আর 1.5 টেকার ফুয়ারা তো টাচ মোবাইল। তোর দরকার কিতা রে? আমরা বুঝি, বিদেশ থাকি ফোন আইতো, হোয়াটসঅ্যাপ না অইলে অয় না, ইমো না অইলে ফোন আয় না। আমার গেছেও একটা আছে, কিন্তু আমার ফুড়িন্তর গেছে নাই। আমার দরকার। ভাই, আইজকে বাসা বাড়ি কুচ্ছু নাই, পুরুষ মহিলা সব যে ধ্বংসের পথে গেছইন। আর কই গেছি, ইখানতা বুঝতাম, আলিম উলামার সামনে বসিয়া অউ সময় আমরার আতো নাই। জি, কি এমন জাত আস্তে আস্তে আটিয়া, নমাজ উমাজ পড়িয়া, ফান উন খাইয়া, আর চাদ্দর উদ্দর ফিন্দি মুরব্বি সাজি গেছি গিয়া, বাড়িত যাইয়ার গিয়া, লিখিত অইছে, ওয়াজ থাকি যাইয়ার গিয়া, আর ভাল লাগের না। ভাই বুজুর্গানে দ্বীন, ই ওয়াজ থাকি যাইবার সময় কিছু কথা লইয়া যাইতাম, আমিন কই। সাহাল ইবনে মুআজ রাদিয়াল্লাহু তাআলা আনহু বাসাত গিয়া স্ত্রীরে কইলা, "মুখ ফুটা কেনে?" কইলা, "দুপুরে আপনে আইছইন না, গতিকে খাইছি না।" বুঝা যায় আগর বালা বালা মহিলা অকলে জামাই অকল বাড়িত আইবার আগ পর্যন্ত খাইন না, অপেক্ষা করইন। আমরার মা চাচি অকল অলা আছলা, বর্তমানে তানর নাম কইতাম নায়, ঠিক নি কইন না কেনে? এরলাগি ইতা মা চাচি অকলর বাইচ্চা কাইচ্চা অইবার সময় আল্লার হুকুম অইলে ঘরো অইছইন। মা, শ্বশুর, শাশুড়ির নাম জীবনে মুখ বায় আনছইন না। আর এখন মুখ খুলিয়া আইলে 14 সিঁড়ি আটাইন। ঘুমো নি হারা। মুখ বন্ধ করার কুনু লাইন নাই। হযরত কৌড়িয়ার সাব রহমতুল্লাহি তাআলা আলাইহি, আল্লায় দরজা বুলন্দ করুকা, বড় করি আমিন। শেখুল ইসলাম বায়ুমপুরি রহমতুল্লাহি তাআলা আলাইহি ই মজলিসো মাদ্রাসার প্রতিষ্ঠার লগ্ন থাকি আসা যাওয়া। আমি অউ খুশিতে আপনাইনতর ই মজলিসো আইতে সময় আরাম পাই যে ইনো বুজুর্গ অকল গেছইন, ইখানো যে যাওয়ার আমার যে সৌভাগ্য অইছে, আমি শুকরিয়া আদায় করি, কই আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বড় অকল আইছইন। এরলাগি ই মজলিসে অত ফাতলা ফাতলা কথারে পছন্দ করে না। আলহামদুলিল্লাহ কউক্কা। আমরা বুঝি তো কুন জাগাত গিয়া ফাতলা কথা আরম্ভ অয় আর কুন কথাত ঘন কথা আরম্ভ অয়। সব কথারে হকল এলাকার মানষে ফাল্লা এখান দি মাপইন না। লাকড়ি মাপিবার ফাল্লা আলাদা, সোনা মাপিবার ফাল্লা। এখন লাকড়ির ফাল্লা দি সোনা মাপা আরম্ভ করইন, আস্তা ই আপনাইনতর 12 টাকরি ইউনিয়নর সোনায় হের মরবো নি?